นี่คือแหล่งลินตัด ศาลาแหล่งลินตัด แหล่งหินตัด บ้านม่วงคำ และมื้อนี้มาแต่วัดถ้ำผาเผิ้งพี่น้อง มื้อนี้ผู้ข้าปานคำผสม มาตะหาเห็ดพี่น้อง เลยมาแวะเอาภาพบรรยากาศในหินตัด หรือว่าแหล่งหินตัดบ้านม่วงคำในหม่องนี้ หินตัดศิลาเด้อ หินโบราณ ศูนย์รวมหินตัดไทบ้านม่วงละหม่องนี้ แล้วก็มีทั้งไม้โบราณเด้อ เพิ่นเอาขึ้นมาแต่ผู้ใดน้ำพุงผู้ใด ฝนตกรินมื้อนี้พี่น้อง ฝนตกรินได้อยู่ภูเขาทางขึ้นวัดถ้ำผาเผิ้งมื้อนี้ ผู้ข้าปานคำผสมมาหาเห็ด อยู่บริเวณภูเขาบ้านม่วงพี่น้อง เลยขามาขามา เลยมาแวะเอาภาพในบริเวณแหล่งหินตัด มาให้เบิ่งมาชม โอ้ มานี่เป็นเห็ดพี่น้อง เห็ดหยังนี่ อันนี้ นี่ มีเห็ดดอกหนึ่งแหละ นี่จะเห็ดหยังนะ นี่ก็คือเป็นหินตัดโบราณแหละพี่น้องนี่ หินตัดโบราณหลายได้ อยู่บริเวณสถานที่ อันไม้โบราณหรือว่าเรียกหินตัดอยู่นำกัน แต่ว่าหินตัดมีก่อนพี่น้อง หินตัดมีก่อนได้ แต่ว่าไม้โบราณนี่มาตามหลังนะ ไม้เพิ่นเอาขึ้นมาแต่น้ำพุงบ่ได้นี่ ทีมงานบ้านเมืองของท่านกำนันมิตรได้พาเดี๋ยวเอาขึ้นมาแต่น้ำพุงพุ้นละ พระเจ้าเอารถไถได้ลากขึ้นมา ประวัติได้ ที่มาของหินตัดนี่ เนื่องจากเขาเจ้าเว้ามีร่างทรงไปเทียมคน ว่าง่าย ผีเข้าคนไปเทียม ไปเว้าออกปากว่าคนจะขึ้นมา อันเจ้าไม้หินไม้นั่นจะขึ้นมาก็เลยเอามาในนี่นี่ เอามาในบริเวณหินตัดไทบ้านม่วงอันนี้ ทางขึ้นวัดถ้ำผาเผิ้งนี่ หม่องนี้สิมีทั้งหินตัดแล้วก็มีทั้งไม้โบราณเด้นี่ หินตัดสี่ก้อนนี่ โอ้ย หลายก้อนพี่น้อง ผู้เขาเจ้าตัดไว้เด้นี่ หินตัดเหลียวพุ้นก็หลายแต่ละผู้ มีแต่หินตัด สุดกอง กองก็มีแต่หินตัดได้นี่ บริเวณทางขึ้นวัดถ้ำผาเผิ้งอันนี้ มื้อนี้ผู้ข้าปานคำผสม พามาชมหินตัด ทางขึ้นวัดผาเผิ้ง อันนี้ตัดแบบนี้ก็มีเด้นี่ ตัดเป็นเหลี่ยมแบบนี้ก็มีเด้นี่ อันนี้ตัดเป็นเหลี่ยมแบบนี้เด้นี่ ทางใต้บนสิเห็นได้ สิเห็นฮอยสิ่วเขาเจ้า สิ่วน้อยๆ เด้เขาเจ้าตัดไว้นะ บ่ได้เนี่ย บ่แม่นแนวอื่นตัด เอาสิ่วนี่ละตัด อยู่บริเวณหินตัดบ้านม่วงอันนี้ ตอนเช้ามื้อนี้ผู้ข้าปานคำผสมก็เลยมาเว้าเรื่องหินตัดอันนี้ จักตัดมาสมัยใดผู้ข้าก็บ่จักได้ เกิดมาเลยเห็นโลดหินตัด หินตัดอันไทบ้านม่วงนี่ ตัดเป็นสี่เหลี่ยม จักเขาเจ้าตัดไปใส่ก็บ่จักได้ ไม้โบราณเนี่ยเอาขึ้นมาตามหลัง นี่ นี่คือเป็นไม้โบราณเลย นี่คือหินตัดนี่มีตั้งนานแล้วอันนี้ หินตัดบริเวณนี้รู้สึกว่ากว้างโอ่อ่าได้หลายได้หม่องนี่บ่ได้น้อยได้ ย่างไปตามป่าก็มีแต่หินตัดพี่น้องนี่ หินตัดหลายได้ นี่บ่ได้น้อยได้ หินตัดไทบ้านม่วงอันนี้ แต่ว่าไม้โบราณนี่หั้นมาตามหลัง ไม้ ถ้าเอามาแต่ท่าแพเขาเจ้าว่านี่ มื้อนี้มาเว้าเรื่องหินตัดละ เลยมาเว้าเรื่องมันไม้ในท่าแพพร้อม ท่านกำนันมิตรเอาขึ้นมาไว้เดี๋ยวนี้ ไผอยากมาเที่ยวมาชมก็มาได้พี่น้องนี่ อยู่บริเวณบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย ทางขึ้นวัดผาเผิ้งยาคูระพี่น้องนี่ วัดยาคูระ เพิ่นเป็นเจ้าอาวาสได้ วัดถ้ำผาเผิ้งนี่ หินก้อนอันสี่เหลี่ยมนี่จักเขาเจ้าตัดสิเอาไปใส่ได้นี่ แต่ว่าสมัยขอมเพิ่นเขาเจ้าเว้าตัดไว้อันนี้ สมัยขอม พุ้นก็สิเป็นศาลาเขาเจ้าสร้างแปลงไว้ หว่างหนึ่งก็เขาเจ้ามาปลูกต้นไม้ในบริเวณนี้ ทีมงาน อบต. นาตาลเขาเจ้ามาปลูกต้นไม้ โอ้ มาหลายคนได้มื้อนี้ วันนี้ผู้ข้าปานทองคำผสมก็เลยเอาภาพบรรยากาศในบริเวณหินตัด หรือว่าหม่องมีไม้ ซานไม้ ว่าง่ายนี่ หรือว่าสานหินตัดอยู่นำกันได้ หินตัดแล้วก็สานไม้อยู่นำกัน ผู้ข้าปานคำผสมมื้อนี้มาบริเวณหินตัดทางขึ้นวัดถ้ำผาเผิ้งแล้วมื้อนี้ บรรยากาศของตอนเช้า ตอนเช้าได้ ตอนเช้ามื้อนี้ก็เลยมาตาหาเห็ดพี่น้อง เลยมาแวะเอาภาพบรรยากาศในบริเวณภูเขาของไทบ้านม่วง มาเว้าเรื่องประวัติของหินตัดอันนี้ หลาย หินตัดนี่ เหยียบไปก็มีแต่หินตัดอะ ผู้จูผู้จะขึงแม่นหมดแหละนี่ หินตัดนี่ เดี๋ยวได้กินแต่หินตัดได้ หลายได้ ย่างไปทางหน้าแฮงหลาย ทางใกล้ๆ ไฮ่นาเขาเจ้าก็หลายได้ มีฮอยสิ่ว พ่อพี่น้องเขาเจ้าสิ่ว ฮอยสิ่วเจ้าก็ได้ สิ่วนี่ละ สิ่ว บ่อย่างอื่นตัดได้ สิ่ว สิ่วน้อยๆ นี่ละเขาเจ้าตัด เบิ่ง ผู้ข้าไปถ่ายทางใต้เห็นฮอยสิ่วแล้วเขาเจ้าตัด บ่แม่นอย่างอื่นตัดได้ แสดงว่าเขาเจ้าดุอีหลี ดุสิ่ว สิ่วหินนี่เป็นหินตัดนี่ เขาเจ้าว่าเขาสิเอาไปสร้างพระธาตุพนมบ่ได้ เขาเจ้าประวัติได้ แล้วผู้เฒ่าผู้แก่เขาเล่าเอาไว้ อะไรก็อีพีหน้าเด้อพี่น้องเด้อ เจอกันใหม่